오늘 절정에 달했던 가을 추위가 고비를 넘겼습니다. 오후가 되고 기온이 오르면서 활동하기 한결 수월했는데요. 밤사이 기온이 다시 떨어져 내일 설의 아침 기온 2도로 시작해 한낮에는 13도에 머물겠습니다. 큰 일교차에 감기 걸리지 않도록 옷차림 든든히 하셔야겠습니다. 내일도 내륙지방은 대체로 맑다가 서쪽 지방은 낮부터 구름 양만 늘겠습니다. 다만 남해안은 오후부터 모레 새벽 사이 산발적으로 빗방울이 떨어지는 곳이 있겠고요. 제주도는 내일 밤 한때 비가 내리겠습니다. 내일 아침 기온은 오늘과 비슷하거나 1에서 2도가량 높겠습니다. 서울 2도, 전주 3도, 대구 3도로 시작하겠고요. 낮 기온도 오늘과 비슷하거나 조금 높겠습니다. 서울 13도, 전주, 대구 14도까지 오르겠습니다. 월요일부터 기온이 차츰 오름세를 보이면서 추위가 물러가겠고요. 주 후반 전국에 비가 내리겠습니다. 날씨정보였습니다.